హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మరొక స్పెషల్ వీడియోతో మీ ముందుకు వచ్చాను ఫ్రెండ్స్. మీకు వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. అండ్ వీడియో స్కిప్ చేయకుండా చూడండి. ఈ వీడియో మీకు తప్పకుండా నచ్చుతుంది అనుకుంటున్నాను. లెట్స్ స్టార్ట్ ద వీడియో. ఇది ఇలా కట్ చేసుకోవాలి. చూడండి క్యాట్ బ్రాండ్ది తీసుకున్నాను. ఇలా కట్ చేసుకున్నాను. దీన్ని ఇలా ఫోల్డ్ చేద్దాం. ఇలా ఫోల్డ్ చేశాక చూడండి ఫ్రెండ్స్, ఇలా కట్ చేసుకున్నాను. ఓకే ఫ్రెండ్స్, వీటితో మనం ఈరోజు వీడియో చేయబోతున్నాం. దీన్ని ఇలా కట్ చేసుకున్నాక దీనికి మొత్తం ఫుల్గా అప్లై చేద్దాం ఫ్రెండ్స్. ఇలా థిక్గా అప్లై చేశాక ఇలా తీసుకొని ఇలా వెంటనే వేసేయాలి. చూడండి, ఇంకా ఇది పోదు, ఇలాగే ఉంటుంది. దీన్ని కొంచెం గట్టిగా అనుకుందాం. సో బాగుంది కదా. చూడండి, స్లేట్ పెన్సిల్ బటర్ఫ్లై రెడీ అయిపోయింది. ఇలా మనం మరిన్ని చేసుకోవచ్చు అండ్ డిఫరెంట్ సైజెస్లో కూడా చేసుకోవచ్చు ఫ్రెండ్స్.